তো সিলেট শহরে প্রায় 2000-এরও বেশি মানুষ রাইড শেয়ারিং করছে বর্তমান সময়ে, এবং অনেক মানুষ বেকার ঘরে বসে আছেন, কিন্তু তারা লজ্জায় রাইড শেয়ারিং করছেন না। পয়লা শরমাইয়া আইতাম না, তো বাদে আস্তে আস্তে আমার এক লগর ভাই অনো আনছে বান্দো, তো রাইড শেয়ারিং করছে। প্রবলেম তো আপনার, আমরা পয়লা শরমাইতাম, এর বাদে আপনার আস্তে আস্তে অনলাইনে মারছি, রাইড শেয়ার করছি। আপনার সকালে আই 10টার সময়, আমরা দুপুরে 2টা মস্ত মারিয়া 1 ঘন্টা রেস্ট করি। এবার আপনার 3টা ঘন্টার দিকে আসলে এবার 4টা, 6টা, 7টার দিকে চলে যাই আমরা। আমরা 700 টাকা, 800 টাকা রুজি করি আমরা। বেকার যারা ছেলেরা আছে, মানে বেকার যুবক থেকে তারা আসিয়া এই রাইড শেয়ারটা করতে পারে, এটা ভালো। যারা বেকার শরমাইয়া তারা আসে না, যারা এরা রাইড শেয়ার করুক, আমাদের মতো আমরা যেলা রাইড শেয়ার করি, তারাও আসুক, শরম তুকাইতো না, তারা আসিয়া এক দুইটা রাইড মারুক আইয়া আসিয়া। এলাকার মাঝে আমরা মায়া মহব্বত, ছোট ভাই তো এলাকার মাঝে আমরা সাপোর্ট দিয়ে, তারা আসিয়া বেকার যুবক থেকে আপনার বেকার ছেলেরা এলাকার মাঝে মারে, এটা ভালো একটা কাজ করে, এটা মারুক তারা এখানে, তারা আদর মহব্বত তারা আমরা করে, আপনার সাপোর্ট দেয়। ব্যবসায়ী ওলা আমরা সাপোর্ট দেয়, ভাই ইনতে মারে বেকার যুবকেরা রাইড শেয়ার করে, রাইড শেয়ারিং করতে, করুক তারা রাইড শেয়ার। যে পেশায় ঘুচতে পারে আপনার অভাব অনটন, তাই নিজে লজ্জাবোধ না করে, সংকোচবোধ না করে আজই শুরু করে দেন আপনার মোটরসাইকেল নিয়ে রাইড শেয়ারিং।